দেখো চাইবা শুনা, তান বাড়িত আমরা আইলাম, তাইন যদি অত সময় বুঝলাম, বুঝলাম না। বিকের আইছে, আইছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বুঝলাম না আমজাদ মিয়া, তুমার বাড়িত মিটিং, তুমি যদি আমরারে দাঁড়ি থইয়া ঘরো বইরো, ইটা তো ঠিক না। না বা, ভিতরে আমার একটু কাম আছিল, এর লাগি দেরি করি আইছি। ওই, ও থাকতেও পারে, দায়িত্বশীল মানুষ তো। এই, তোর মুখ বন্ধ কর। এখন যে কামে আইছি, কামখান শুরু করো। ও বাবা নাই। জি। কিতা ঘটনা একটু খুলিয়া কও। ঘটনা অইছে গিয়া, আপনারা তো সবে জানইন, মদর একটা দোষ আছে, বুঝছইন নি? যে যাতা দেখলেও তার লোভ যায়, কেউ একটু চুরি সিস্টেমে করিলে, ও বিচারা কেউ একটা সমাধান দিতা। হে এখন আবার কার কিতা চুরি করছে? আমার ভাই বিদেশ থাকি আইছইন, তান একটা আইফোন চুরি করি লইছে। ইটা আমি আমার নিজের মনে করি আতো লইলিছিলাম। ধুর, ধুর, তুরা বাচ্চা, আমার নিজের মনে করি, তোর বাপর মাল নি আইফোন? এরে, হুনউক্কা, আপনে ইলান তারে কুদাইন না জানো, এখনো চুর সাব্যস্ত অইছে না, বিচারও শেষ অইছে না। এ রে, আমি হকলর মাঝখান থাকি এখান মাতিলিরাম আর কি। ইতা ইতা না করিয়া হে গাঁওর ফুয়া, তারে মাফ দেওয়া যায় না নি? কিতা মাতো রে বা মন্তাজ আলী, মাফ দেওয়া যায় না নি? ইনো তো তুমি আমি খালি করলে অইতো নায়। ইটা আমরার গাঁওর একটা কাটাম আছে। গাঁওর কাটামে অইছে গিয়া, যে চুরি করবা তানরে পঞ্চায়েতর বাদ করা অইতো। ইটাই তো নিয়ম করছি আমরা। এরে, গাঁওর নিয়ম বাদ দিলাউক্কা, আর তারে মাফ করিয়া দিলাউক্কা। খালি মাফ করি দিলেই তা যেন, আমার আইফোনর কিতা অইবো? আপনার আইফোন আপনে পাইবা, যেহেতু এ চুরি করিয়া নিছে, ইগু দিলাইবো নে। অখন আমজাদ সাব, কিলান কিতা করতা কউক্কা তে আপনে? আপনার আইফোন পাইবা। এই মতই, তান আইফোন তান ঘরো নেই দিয়ায়। আর হুনউক্কা, তারে মাফ করিয়া দিলাউক্কা। এরে হুনো, খানো খায় মাথা তুলা। গাঁওর নিয়ম কিতা তুমি ভাঙ্গি দিবায় নি? যেগিয়ে চুরি করবো, আমরার গাঁওর নিয়ম অইলো তারে পঞ্চায়েতর বাদ করা অইলো। আমি প্রধান মুরব্বী হিসাবে আমি আজকে ডিসিশন দিলাম, তারে পঞ্চায়েতর বাদ করলাম, তারে পঞ্চায়েতো দেখি না যেন, আর তার গেছ থাকি তুমি তাই আইফোনটা লইয়া দিবায়। আপনে এক কাম করউক্কা, আপনে বাড়িত যাউক্কা, আমজাদ মিয়ার গেছ থাকি আপনার আইফোন নিবা, আর তারে এই গাঁওত দেখি না যেন, উঠউক্কা। ও একটা কথা কইয়া গেলাম। ও কটাই ভাই। দেখলাই নি, এ কুন্তা বুঝি না, বড় গের ফুলাইয়া দেখা যায় তাইন গেলাগি। এক কাম করো, মন্তাজ আলী, তুমি যাও চাই। ও, আমি যাই, আমি গিয়া একটু বুঝাই আই। আচ্ছা, যাও, দেখি তাইন কিতা করতা পারে। আচ্ছা, আমি বুঝাই আই। দেখুন। আপনার তো মাথা গরম করি দিয়ে জানো, বুঝছইন? মন্তাজ আলী যেহেতু গেছে, ব্যবস্থা করবো। আরে, কইলাম মাফ করি দিও, মাফের উপরে কুন্তা আছে নি? ও যেন তাইন থাকতে আপনে কুদামটা দিলা না, তাইন যাওয়ার পরে দিলা, লাভ অইবো নি? তাইন তো আমারে পঞ্চায়েতর বাদ করি গেলাগি, না কিতা অইবো আমার? না, চুরি করগি? এই, চুরি চুরামি করস কেনে? চুরি চুরামি করলে তো ইতা অইবই। কইরাম, একটা ভুল করিলছে, এক জিনিস দেখিয়া লোভ গেছে গিয়াও, আর কি চুরি করিলছে। আর করতে নাইলে না, পঞ্চায়েতো কিলান আনানি যায় ঘুরে, ও মাত মাতুক্কা। আচ্ছা যাও, দেখি কিতা করা যায়। পঞ্চায়েতর বাদ করিলে তো আমি সব তার তুমি বাদ করি দিমু। সিন্নি জাগাত যেন খাইতাম, বাচ্চা কাচ্চা লইয়া বড় বেফানাত করি দিমু আমি। কিতা করতাম আমি? পাওয়া যায়, পাওয়া যায়, খুশ করো। যা, যা, উঠ, উঠ। তুই মাফ করে দিও, গাড়ি না করছো। চুরি করিস না। আচ্ছা, এই, নিয়ে যা। আচ্ছা, আপনি গেলা দেখেন যে। দেখি, চিন্তা করে যা। যা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। সালাম করলো, সালাম করলো। আমার মাথা ঠিক না রে বা। ও কটাই ভাই, ও কটাই ভাই। ইয়া মালিক, আরে বো। হায় রে হায়, কিতা রে মন্তাজ? ও কটাই ভাই, ইয়া মালিক, বাবা রে, ইয়া দেখা যায় খারাপ করে আইলে। কিতা অইছে? ভাই রে বো, তুমার ঘর আমি ওতার লাগি জানি না। হাকিম লড়ে অইলে হুকুম লড়ে না, যে এক রায় দিছো রে বো ভাই, কেউ তুলার ক্ষমতা নাই। আচ্ছা, তো মন্তাজ আলী, কেনে রে তুই আমারে ফাম দিলে কেনে? ইখান তুমি ফামর খাতাত নিও না বা। তুমি যে রায় দিছো নানি, হকল টুইন নানি তুতা মুখ চুচো অইগেছে। আমজাদ মিয়া দেখছো নি, ফাম চাট অইগেছে, একবারে মাথার কুনু চাংচু পাইছে না। আরে ভাই, এরে হুনো, ইটা তো পঞ্চায়েতর নিয়ম আগে করিয়া রাখছো বা, আমি জাস্ট খালি তুলিয়া ধরলাম। বুঝছি তো, অইলে নানি ওগুরে যে পঞ্চায়েতর বাদ করিয়া আইছো নানি, আমজাদ মিয়া নি ওগুরে পঞ্চায়েতো আবার তুলি লিতো চার। কেনে? হে কিতা পঞ্চায়েতর নিয়ম বদলাইলিবো না কিতা? তান পয়সা আছে, বদলাইলিতা পারইন। বদলাউক্কা রে বা, আরো কত আইন আছে, কত আইনো গিয়া তাইন ধরা খাইবা। অউ যে এক কথা খান কইছো রে বা কটাই ভাই নানি, ইতা থাকি আমরার বউত দায়িকার আছে। ওই যে যা, আমি বাড়িত যাইরাম গি, ভাত খাইতে। আমারে লক্কা ননে। তুই কই যাইতে, আমি ভাত খাইতাম, বাড়িত যা। ইয়া। যা রে বা, যা, যা, আচ্ছা, যাও, যাও, যাও। এক রায় দিছো রে বা ভাই, মন্দ নায়, বুঝছো নি? যাও রে বা ভাই, যাও, যা, দেখমু নে তারে পঞ্চায়েত থাকি কিলা বাদ করো। ই কেউরি মন্তাজ আলীও লাগাইলাম। আমার না। হায় রে, মতই রে। আমার কথা কান্তা হুনস না কেনে? কিতা কইছাই আমারে? কিতা কইবা? হ্যাঁ? আমি, এই, তুই যদি পঞ্চায়েতর বাদ অইস, তারা তোরে পঞ্চায়েতর বাদ দিয়া দিছে। আমি তো আছি। আমরা যাবা যারা মন্তাজ আলী আছইন, আরো তো দুই একজন আছইন না। ওবা, বুঝছি সবাই আছইন না, কিন্তু তুমার তান সামনে, তুমি তান থাকা অবস্থায় বেটা আমারে পঞ্চায়েতর বাদ দিলাইলো, হ্যাঁ? এখন আর সিন্নি চালা তৈল গেলাম, আমি পাইলাম না, আমার কিলা খারাপ লাগবো, বাচ্চা কাচ্চা সিন্নির বাড়িত চাইয়া বই থাকবো। ধুর বেটা, আমরা কিতা মরি গেছি নি? বেটা তো পঞ্চায়েতর বাদ তোরে, আমরা তো আর দিলাম না, তুই সবটা পাইবে। ওবা, তুমি তো কইলা ঠিক আছে, কিন্তু মন্তাজ চা দেখছো নি? কটাই চার লগে কিলা দৌড় দিছইন? এরে হুন, মন্তাজ ভাই লাগি আমরারউ মানুষ, বুঝছস নি? ঘুরি ফিরি আমরার। তানরে লইয়া তুই চিন্তা করিস না, ইগালা আমি বুঝ দিমু নে। ইতা কুন্তা বুঝি না রে বা, তুমি তান চিন্তা করো, আমারে কিলা আবার পঞ্চায়েতো আনা যায়। তোরে তো পঞ্চায়েতো আবার আনা যায়। তুই তো চুরি চামারি বাদ দিলা, বুঝছস নি? তোরে কইতে কইতে রে বা শুন না, তুইও হুনস না। এই, খাইতে কিতা আমজাদ মিয়ার কম খাই? ওবা, হ্যাঁ? চাচ্চু, আমার বাপ দাদা 14 গোষ্ঠীর লগে আমি হারামি করমু কিলা বা? ইগুলা খানদানি ব্যবসা বা আমরার চুরি, বুঝছো নি? হায় রে বাবা রে পুত্র, তাইলে তো অলা পঞ্চায়েতর বাদ থাকতায়। বাদ থাকতাম। আচ্ছা, কিতা করা যায় রে বা? ঠান্ডা মাথায় কও আমারে। আমার লগে ইয়া। কও। আর, হ্যাঁ? আর কানর মাঝে ফুতি করিস না, বাই, আচ্ছা। বাই। তুমি কটাই ভাই মুরব্বি মানুষ, অত তোরে বুঝাইলাম, বুঝলে না, পানির থাকিয়া উদর লগে ডুব দিলে অইবো নি? এই। কিতা রে? হ্যাঁ? হ্যাঁ, এরে, কিতা কান মন্ত্র দিয়া আইলে? কুন তেল ফেড়া দিয়া আইলে কটাই মিয়ার কাছে? কিতা, মন্তাজ আলীরে অলা পাইলায় নি, এক চুপ বেইজ্জত দিয়া আইছে, একবারে কাপড়ে চুপড়ে। কসম করে কইতে পারবে নি? তুই মনো করস নি মন্তাজ আলী দুমুখী? এই, মন্তাজ আলী এক কথার মানুষ, দৌড়ো লঙ্গি খুলি যিবো অইলে লঙ্গির গিট্টো দিতা নায়, বুঝছস নি? এমন বেইজ্জত করিয়া আইছি, পাইলে কটাই ভাইরে জিকা করিস মন্তাজ আলী কুন কৌশলে বকছে তানরে। ইতার লাগি রে বা বেটা গুতারে মাতাইরে আনতাই, হ্যাঁ? বেটায় অমুকায় তাকায়, অমুকায় তাকায়, বেটা অইলো দুমুখী। হায় রে হায়, মাতাই রে বা বেশি মাতিল রে। কইলাম তোরে 100 দিন, তুতা বাড়ি যাইতে না, যে জাগাত মাই মুরব্বি মাতরা, জাগাত তুই মাততে গেলে। ও মন্তা, ইতা ইতা বাদ দে রে বা, বুঝছস নি? হুন একটা কথা কই, যেহেতু বিচারর মাধ্যমে এগুরে পঞ্চায়েত থাকি বাদ দিলাইছইন, অনো অগুতারে কিলান পঞ্চায়েতর ভিতরে হারাইতে, অউ চিন্তাধারা করো। যেহেতু মনো কর নানি, কটাই মিয়া রাজি না, তাইন রাজি অইলে অউক্কা, না অইলে নাই, তান অততা আমরা তুকাইয়া পারতাম না। আমজাদ মিয়ার গেছে গিয়া দেখি না কেনে, এগুতারে পঞ্চায়েতো তুলি দেন, বুঝছস নি? ইগু আকে ডাকে কাম আইবে, অনেক খবর খবর তোর পৌঁছাইল যাবা, ঠিক আছে? হ্যাঁ, কাকু, কাকু রে বউ, কামের সময় খালি মতই মতই, মানে বিপদে পড়ি মতই, কুনটা করো, দেখা কইরা। আমরা তো তুমার মাতো মাতরাম বে, তুমার মাতো তো মাতরাম, তুমার আকলে গিয়া মররায়। দেখো, মাইত্তা নিয়ে এ বেটা, এই, বেশি মাতিস না, তোর মাত মাতরাম, খালি উঙ্গাইস না, কুর্তি মুরগিন্তর লাখান। হায় রে, হায়, বিগড়াইও না। ওবা, হ্যাঁ? ওই দিন কইছিলা তুমি পঞ্চায়েতর সিন্নি চালাত, হ্যাঁ। বাটের সময় আমার একটা বাট দিবায়। মানে বাটইন তো বেটায়, বেটায় নি আমার চান্দা নেইন গি। হায় রে হায়, ইবা মাততে না, ও মন্তাজ আলী। কইরাম রে ভাই, যেহেতু পঞ্চায়েতর বাদ, ইবাদে কত সিন্নি বিন্নি বাট্টা প্রতি শুক্রবারে, বুঝছস নি? তাইলে তো হে তার বাট পাইতো না। অখন আমরার ভিতরে করলে করলে, বুঝছো নি? ওগুতারে এক বাট দিও। নাইলে গুরু রুতা মুরুতা, বুঝছো নি? বদ্দা লাগিয়া তুমিও মারবা, আমিও মারমু। হ্যাঁ। দিমু, সমস্যা নাই, অইলে তুমি সাক্ষী থাকবায়, বুঝছো নি? পঞ্চায়েতর মানষে যাতে টের না পায়, নাইলে কি আমার চাকরি যাইবো গি, বুঝছো নি? আমারে অনেক মানষে হিসাবও ধরে, একটা সম্মান দেয় কি, আর অখন যুদি দেখে আমি দুমুখী মানা কররাম না, টাটা ফালাই দিবায়, অনেও ডাউলে চাউলে কানু। ও কাকু, সিন্নি দেবা তুমার বাড়িত রাখিলে আমি গাইন নিমু। দূর বেটা, তিন বেড়া লাগাইবি করে বুঝাইলাম কিতা, চাইয়ে রে শুনা, তুমি পঞ্চায়েতর বাদ আমারে কালার কান বানাইও না। আমি হাঞ্জা বাদে কলে কলে নানি তুমার ঘরো সিন্নি পৌঁছাই নে, গান্দা অইলে গরম করি লইয়া যাইমু। উবা উঠে গরম করি লইয়া যাইবা, গরম করাত লাগিয়া আবার জ্বালাইও না পরার সিন্নি। না, না, জ্বালাইতাম। হে পঞ্চায়েতর বাদও গান্দা সিন্নি যে পাইবো, ওগুনি শুক্রিয়া করো। তোরা সিন্নি খাইতে খুব মজা লাগে, আমার বাচ্চা নিতে চাই থাকে বাসি লাগে। বেটা, ইয়া মালিক, আরো তিন বেড়া লাগাইবা। বাচ্চা না। টেকা 20টা অইবো নি তুমার গেছে? না, টেকা উকা নাই। তুমার কাছে একটা দি পাইলাম না। আচ্ছা, আইও, আমরা যাই। এই দেখি। আচ্ছা, যাও, যাও। আমার তো যাও। আচ্ছা, 20 টেকা অইতো না। না বে, আল্লার কসম না রে, ভাই, দুই আচ্ছা, অন্য, অন্য খাড়া, আগে তো দেখ, না বে, না বে, গিয়া। দিলাম, ও কাকু, থাকলে দিলাম, থাকলে দিলাম। না বে, জীবনেও পাইতে না, আমার টেকা থাকে সিরকেটর বান্ধে, আমি সিরকেট আনছি না। আচ্ছা, এক বিড়ি দে। দূর, ইতা নাই তো, বিড়ির বান্ধি বান্ধি। ও কাকু, কাকু দেখো সিন্নি। বাবা, যাও গি, তুমি এমনি এক বেদনা বাইরা দিচ্ছ নি। চাই যদি কয় মতইরে দেখছি নি, চউখেও দেখছি না, আল্লার কসম। ফেরত নি, ফেরত নি, আমার লগে খেলে না, আমি একলা একলা খেলতাম। তুই কইলে আমি তোর লগে খেলতাম না, দেখো নি। কুত, কুত, কুত। কিতা রে পুত? বাবা, কিতা করছ? কুত কথা কইলাম, তুমি আমার লগে খেলবায় নি? আমি কথা বলি, তোর বইন কো? তোমার ফেসি একদম আমার লগে খেলায় না। আচ্ছা, ফেসি কইনা বড় বইন জানি। আরে না। আ বাবা, তুমি আমার লগে খেলাও রে ভাই, তোমার লগে বহুত দিন অই গেছে খেলছি না। হায় রে হায়, বাবা, নুহি কমর না, ইয়ে রে হুনো। বাবাই পারতাম না এনে। কমরে তো না। ও হুনো, সিধা করো, সিধা। তুমি কমর দি খেলতায় নি, পা দি খেলতায়। তোমার কমর অখান গরত অইয়া আইও। ইয়া আল্লাহ, বাপ রে, ইলা কইস না, ইলা কইস না। বাবা, ঠিক। না, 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 তুমি আমার লগে না। তুমি আমার লগে খেলো না, না, পারে না রে, পুতে রে। আব্বা, ওরা বইবো না, তুমি খেলো, আমি দেখি। আব্বা, আইছো নি? ওই, এ বেটি, তুই আমার ফুয়াগুর লগে খেলস না কেনে গো? আব্বা, সারাদিন তো খেলি, কইছে। আচ্ছা, ইতা বাদ দেও, আও ভাত খাওয়াইয়া। আমি খাইবো নে, খাইবো নে, তুই আমার ফুয়াগুর লগে খেল। আব্বা, আমার টিউশনি পড়ানি আছে, আও, ঘরো আও, ভাত খাইবা এসে। আচ্ছা, লগি যা, আও। লগি, লগি, এই দেখো, এই, পারে না, বইনর লগে ইতা করে না। বইন নানি, বড় নানি। কেলাই করে বিয়া দিলে করে আমার বাড়ি আমি যাইতাম না, আমার লগে খেলে না কেনে? এরে হুনো, বাবায় কইয়া দিমু নে, তুমার লগে খেলবো নি। ভাত খাইছো নি? ভাত খাইছি না তো, খেলিয়ার নি পেটো ভুক লাগাইরাম, বেশ করি ভাত খাইতাম পরি। আচ্ছা, এরে হুনো, বাবার পেটো ভুক লাগিছে, বাবায় খাইলেই তুমি খেলাও। আচ্ছা, খাইয়া কিন্তু খেলতে অইবে আমার লগে। আচ্ছা, খেলবো নে। যাও, ভাত খাইলাও গিয়া। লইছো নি বেটি? দেখো না। ভাত লইছো নি? দুই টুকরা অই গেছে। গুছা করি ফালাইছিলাম। আবার খেলবো। দেখো গো বেশি, তোর জামাই বাড়ি যাইতাম না, আমার লগে খেলস না। তোর জামাই আমার লগে খেলবো। কুত, কুত, কুত। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। সুমনা, ভালা আছো নি? জি ভাই, আলহামদুলিল্লাহ ভালা আছি। আপনি ভালা নি? অয় ভালা আছি। তুমি কই থাকি আইরায়? অউ তো ভাই, টিউশনি থাকি আইরাম। আচ্ছা, তুমি খুব কষ্ট করো। চাচা বাড়িত আছইন নি? জি অয়, আছইন। চাচার লগে আমার বিশেষ একটা দরকার আছে। আব্বার লগে বিশেষ দরকার? এলাকাত তো একটা কলেজ দিতাম, অউ এলাকার ময় মুরব্বির একটু পরামর্শ লাগবো, এর লাগি চাচার গেছে যাইতাম। ভাই, ইখানর লাগি তো আপনার আব্বাউ যথেষ্ট। আমার আব্বা ইনো কিতা করতা? আমার আব্বা অইলা একজন গরিব মানুষ। আহা, ইনো গরিব ধনীর বিষয় নায়, বিষয় অইলো গিয়া সবর মতামত দরকার। আর চাচা অইলা গিয়া খুব বিচক্ষণ একজন মানুষ, আমি তানরে খুব সম্মান করি। এরে হুনো, চাচা গরিব অইলে কিতা অইবো, তান কথার একটা দাম আছে। কলেজ দিতা, ইখান তো ভালা কথা, কিন্তু আমরার গাঁওর মাঝে যে আরো মুরব্বি আছইন, তারারে লগে রাখবা। ঠিক আছে তুমার কথা, এলাকাত আরো ময় মুরব্বি আছইন, অনেকেই আছইন, কিন্তু সবর পরামর্শ নেওয়া যাইতো না। এরারে নিলে তারা কইবো, যাত্রা অইতো, ঘোড়ার দৌড় অইতো, ইতা অইতো, ইতা অইতো, তারা তো কথা লইয়াউ ব্যস্ত। কিন্তু আর আমি কিছু জানি না। তাই কি মাস্টারনি অইছে? গেছে কি পড়ানি? মানে আমার লগে খেলতো না নি? না, আমার লগে খেলতো না, তাইন পড়ানিত গেছইন গিয়া, টিউশনি, টিউশনি পড়রা। বাবা, দিনে তাইন ঘুমাই গেলা, খাইয়া দাইয়া। সেত নাই গেছইন, ভালা লাগে না কুনটা। কার লগে আমি খেলতাম আমি? আফজল নি রে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ভালা আছো তুমি? জি ভাই, ভালা আছি। চাচা ঘরো আছইন নি? আব্বা ঘরো খাইয়া ঘুমাই গেছইন। ও, তুই কিতা করবে? আমি খেলতে, আমার লগে খেলার কুনু গুণ নাই, আমার লগে খেলবা নি? ভাই, একদিন সময় করি আইমুনে, আর আইয়া তোর লগে খেলমুনে। ইয়াল্লা রে, না, আপনারে তো তুকাইয়া পাওয়া যায় না, আমরার বাড়িও আইন না। না, না, আজকে খেলতে অইবা। ও আফজল, চাচারে ডাক দে, চাচার লগে একটু দরকার আছে। জি না, জি না, আমার লগে খেলা লাগবো, আর নাইলে আমি বাবারে ডাক দিতাম না। তোর লগে খেলাও লাগবো নি? খেলা লাগবো। পালাইলে মুসিবত। খেলতে অইবা। ভুল অইলে দেখাই দিস তুই। আচ্ছা, আচ্ছা। কিলা খেলতাম? কুতকুত কইতাম না? কুতকুত, কুতকুত। কুতকুত, কুতকুত। গেলা, গেলা, অইছে না, অইছে না, অইছে না, অইছে না, অইছে না। অনো, অনো বউক্কা আপনে, আমি দেখাই দিয়াম। অনো, অনো চেয়ারো বউক্কা। অলান খেলইন। ইনো দেই, no, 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 দেখো দাগ। কুতকুত, কুতকুত, কুতকুত। ওই, কিতা রে? চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, সুলতান রে বেটা। জি, ভালা আছইন? এখন চেয়ার নিয়া দিছে। তুই ঘরো যা। ও, আচ্ছা, আচ্ছা, ভালা আছি রে। হ্যাঁ, আপনে বউক্কা। এ, দে রে, এখন চেয়ার আন, চেয়ার আন। ইয়াল্লা, বও বেটা, বও, বও, বও। যা, ঘরো যা। ভাই, আমার লগে খেলতাম। তুই এক কাম কর, স্যার দেখবো, আমি মিলাইয়া দিলাম। দৌড়া, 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 খেলতাম। দৌড়া, ছিলে, যা, যা। ও পুত, কিতা লাগি রে পুত, আইলা তুমি? চাচা, চাইছলাম এলাকাত একটা কলেজ দিতাম, এর লাগি আপনারার পরামর্শ লাগবো। হে? তুমি হাছা কইরায় রে পুত? এরে হুনো রে পুত, ই স্বপ্নটা আমারও আছে, কিন্তু আমার তৌফিক নাই রে বা। এরে, তুমি রেডি করো, সর্বাত্মক সহযোগিতা আমার পাইবায় রে পুত। চাচা, কিন্তু আমরার এলাকার কিছু মুরব্বি এর বিপক্ষে, এরারে কিতা করা যায়, কউক্কা চাই? কুনু চিন্তা করিও না, এরারে কেনে কিতা করা লাগে আমার ভালা জানা আছে। আর কুন অফিসারর গেছে যাইতে অইবো কলেজ করতে, আমারে কইও, আমারে লগে পাইবায়। হুনো বেটা, আমরার এলাকাত কলেজ নাই করি, মেট্রিক পাস করিয়া লেখাপড়া করে না ফুড়িন্তে। আজকে যুদি একটা কলেজ অয়, তে আমরার ফুড়িন উচ্চ শিক্ষিত অইবো বেটা। জি, চাচা। আচ্ছা, ও বেটা, আরোখান কথা, ই ব্যাপারে তুমার বাপে কিতা কইন? আব্বা মনে অয় রাজি অইতা না, চাচা, কিন্তু আমি সর্বাত্মক চেষ্টা করমু আব্বারে রাজি করানির লাগি। ও বেটা, যুব সমাজ অইলো গি সমাজর আছে, যুব সমাজে পারে না এমন কুনু কথা না, বুঝছো নি? তুমি খালি উদ্যোগটা নেও, দেখবায় তুমার লগে অনেক যুব সমাজ পাইবায়, আমরা ময় মুরব্বিরেও পাইবায়, বুঝছো নি? খুব খুশি অইলাম চাচা, এখন উঠি যাই। আচ্ছা, এরে, ও বা, আমার ফুয়া চা কইছে। জি না, চাচা। চা খাইয়া যাও, বাবা। জি না, চাচা, আরেকদিন খাইমু না, চাচা। আচ্ছা, আজকে আচ্ছা। যাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাচ্চা কই ভালা আছে? অইলে আমার ভাইগু, ভাইগু সমাজর কিচ্ছু বুঝে না, কিচ্ছু বুঝে না। টেকা কয়টা অইছে? বুঝা যায় যেমন হে মানুষ অই গেছে। টেকা ঠকতা নায় রে আমজাদ, টেকা ঠকতা নায়, টেকা ঠকতা নায়। এই, হুনো, ই গাঁও, ই এলাকাত আমার উপরে কুনু মরল নাই। একমাত্র কটাই মিয়ায় আমার কথার উপরে মাতে। অনে কটাই মিয়ারে কিলা বন্ধ করা যায়, ওইটা বুদ্ধি করো, ওইটা মাতো। কটাই মিয়ারে এক কাম করউক্কা, পঞ্চায়েতর বাদ দিলাউক্কা, বুঝছইন নি? ধীরে ধীরে, ধীরে ধীরে, ধীরে, হুনো চাইন এক মাত মাতে, হকলতা তাগুর জানাইয়া বেড়া লাগাস। কটাই মিয়ায় মানষরে পঞ্চায়েতর বাদ করে, যেরা অন্যায় করে। আর তুই অখন তানরে কিতা পঞ্চায়েতর বাদ দিয়া পারবে নি জানতে? এই, ওকালত তো কইরা। কিলা বাদ দেওয়া যায়, ওই বুদ্ধি বার করতা। ই বুদ্ধি তুমি জানবা করো, তুমাতানর মাথা আল্লায় দিছইন বড় বড়। আমার মাঝে ইতা বুদ্ধি খেলের না রে, বসি নখ। তুই তো বেটা সকল পেছার লাগাই দেওয়া, তুই গাড়ি, বাছুরি গাড়ি লাগাই দেওয়া। ইয়া। আর ইখান পারস নাই। এলা, এলা, লম্বা, লম্বা। না, সেরকম দিলে, ইয়া, তে ঠিক আছে, কটাই মিয়া পঞ্চায়েতর বাদ অই যিতে অইবো। ও, ওইটা কর। হয়। তুমি জানো কাকু, তুকাইয়া পাইরা না, নি? আমারে যেলা বাদ দিছো, তারে বাদ দিলাম, বাস, খালাস। হুনো চাইন তার বুদ্ধির জুত। আস্তা জীবনে এক বুদ্ধি দিল, তে করে ডাট্টা বুদ্ধি দের। অন হে বেটারে কিতা তুই চুর বানাইলতি নি? কটাই মিয়া চুর বানাইল যাইবো, এক কাম করো, যেহেতু হকলর নিয়তে গেছে কটাই ভাইরে চুর বানাইলতা। তাইন যে পাঞ্জাবি পিন্দইন, ইতা আমার বাপর স্টাইলে, বুঝছো না? তাই 17 বছর আগে আমার বাবায় ওটা পাঞ্জাবি পিনতা। কইবা এনো পাঞ্জাবি চুরি করি কটাই আইন হইছে আমার বাবারটা। এ রে মন্তাজ আলী, ইতা সেমা গান্দা বুদ্ধি দিলে অইতো না। এ ডাট বুদ্ধির দরকার, কিতা কই? এ বেটা হক হালাল মানুষ পারতা না, এক কথা রাজ আল্লাহ আছইন তার লগে। হায় রে হায়, এ রে আমরা ইখানো চাইর পাঁচ জনর মাথা, একলা এক কটাই মিয়ারে মারতে পারতায় না নি ধরিয়া? না, মারতাম পারমু, দেখি আমজাদ ভাই বুদ্ধি দেখো। মারা নাকি চুরি? আচ্ছা। তুমরা যদি কটাই মিয়ারে চুরিত ধরাই দিতা পারো, আর পঞ্চায়েত থাকি বাদ অই যায়, তে তুমরার লাগি উপহার আছে, ইটা মনো রাখো। ও কাকু, আমি এক কাম করলে কিলা অয়? এমন বউত চুরির মাল অকল আমার বাড়িত আছে। অউ মালগুলা কটাইলালর বাড়িত না পৌঁছাইলাম। বাস খালাস, কটাইলাল চুর। আর দূর যা, দূর যা। ছাত্রী কুচা মানে মারি ফেলাই দিমু। ইতা বুদ্ধি, ইতা বুদ্ধি কাম অইতো না, আর বড় ডাট বুদ্ধি। এই হুনো। তুমরা আলাদা গিয়া এখানো বইয়া একটা বুদ্ধি করো, কিলা কিতা করা যায়, বুঝছো নি? ইটা আপনে আমরা তিনজনর কাছে ছাড়ি দেব। আচ্ছা, আচ্ছা। ইটা নিয়া চিন্তা করেন না জানো। ও, একটা বুদ্ধি বার করি। হ্যাঁ। হ্যাঁ। আচ্ছা। আমার বুদ্ধি খাওয়া লাগবো। আচ্ছা রে, আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। 70 টেকা অইব নি? ওকে, জাকুজির অভ্যাস লাগে না। কইলাম তো পরে। আচ্ছা, পরে পুরস্কার আছে তুমরার লাগি। আচ্ছা, বুঝছি। কাম করো। না, লবণ আর বিয়াই নি। অইছে রে বা। আচ্ছা, জাকুজি। আচ্ছা, যাও। আমার নাই। অন্য বউ, একটা পরামর্শ করি, বুঝছো? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমরা মনে কয় গাঁওত নানি, ময় মুরব্বিয়ান অকল আইয়া নানি, মনে কয় গাঁওরে বদনামি করি দিলাম। হকল বায় জ্বালা, খালি ফেস আর ফেস, ফেস আর ফেস। ইতা ছুটাইলে যায় না, কিয়ামতর আগেও নানি, ইতা লেংড়া ছুটতো না। আচ্ছা রে। এমন তো। আমি কইরাম কিতা না। তারার মরলাকির জ্বালায় নানি, আমরার ব্রেইন নষ্ট। কটাই ভাইরে যে তুমরা কইরায় চুর বানাইতায়, আমার গেছে কিলা কিলা লাগে রে বা, বেটা উপাস মরি যিবো অইলে চুরিত যাইতো না। হায় রে হায়, এরে আমার এখান কথা। হ্যাঁ। যে যাইতো না, এরে মানাইতে তো অইবো। বুঝছি, বুঝছি, যে বুঝছো নি? কলে বলে কৌশলে, বুঝছো নি? এমন এক ব্যবস্থা আমরা করতে অইবো, যাতে কটাই মিয়া চুর বনি যায়। ওবা, হ্যাঁ? হ্যাঁ? আমার গেছে একটা বুদ্ধি আছে, তে হুনো রবো। কিতার রে মতাইছিরা? তোর গেছে আবার কিতার বুদ্ধি, হুনবে? অউ মুতর মাজর ফুয়ার গেছে কিতা আমরা আচার খাইতাম নি বুদ্ধি লইয়া? এরে হুনো, চুরে চুরে আলি, এক চুরে বিয়া করে আরেক চুরর হালি, বুঝছস নি? অনেক সময় চুরর গেছ থাকি বুদ্ধি লইতা, কিতা করো খান হুনো মে আগে। আমার কথা হুনো। কটাইচার ফুয়াগু আছে না, নাট বল্টু, নাট ঢিলা। আয়, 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 আর ঢিলা। আর পুরা সিধা সরল। হ্যাঁ। এক কাম করমু, ওগুরে গিয়া পাইমু তো। রাস্তাঘাটে চা নই পাই। আমার মানি ব্যাগ লগে আছে। আয়, আয়। মানি ব্যাগ তারে দিমু। দিয়া তারে চুর বানাইমু। তুমি তো খালি সাক্ষী, তাই ও হে চুরি করছে আমার মানি ব্যাগ। পারবায় নি? বিল্লা, ও না। মনাই রে, অখন চুরর সাক্ষী দিতে নি? হায় রে ভাই রে ভাই রে রে। চুর বানাইতে অইলে তো চুরর সাক্ষী দিতে অইবো। কটাইর ফুয়ারে যদি আমরা যদি চুর বানাইতাম পারি, তাইলে কটাই মিয়া তার বই গেছে না আমরার গেছে। কুনু কাম না, খালি সাক্ষীটা। উঠো, উঠো, বাদি গিয়া ব্যবস্থা করো। খালি তুমি সাক্ষীটা বা। মরার সময় কালার বানাই তিনজন কিন্তু এক কথা থাকতে অইবো, বুঝছেন? হ্যাঁ, আছি, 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 এক কথা থাকতে। আরে, আমারে মুক্তি দেও, আমারে মুক্তি দেও। গাঁওর মাঝে বুড়া জোয়ান সবটিন মরি গেছইন। অখন আমি কার লগে খেলতাম? কুনুগু তো কাইয়া পাই না খেলার লাগিয়া। ও বাড়ি মারুক গুয়া গেছে গিয়া বিদেশ, আগে তার লগে খেলছি। অখন খেলার তো কুনুগু নাই। ঘুরে গিয়া কই তুকাইতে? বার করা তো লাগবো তুকাইয়া রে বা। আরে। হ্যাঁ? হ্যাঁ? ও বেগুন। হ্যাঁ, হয়, হয়। ওই তো, এই। এবার তুই, হ্যাঁ? তুই এক কাম কর। তোরে যেলান হিকাইয়া দিছি না? ওলান করলে বললে কৌশলে গিয়া কাম লইবি, বুঝছস নি? আমার ডর করে রে বা। ডরাইস না। ও বা, হুনো। তুমি তাইন দুইজনে কিন্তু সাক্ষী অইবা। মাঝ পথো নি আমারে বিপদো ফালাইও না রে বা, দেখো। এ বেটা, মন্তাজ আলী এক কথার মানুষ, অউ জাতর এক রুকা, দৌড়র মাঝে লঙ্গি খুলিয়া পড়ি যিবো, অইলে খাড়াইয়া গিট্টু দিতাম না। ওই, আমি 3 দিন দেখছি তার লঙ্গি মাটিত, বুঝছস নি, কিন্তু গাইড দিছে না, কত বড় ফেরত। আচ্ছা রে, মাতিয়া সময় নষ্ট করি না, আগুয়া, আগুয়া, আমরা ইখানো আছি। যা, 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 ডরাইস না, যা। আরে আফজল, কিতা কররে? এ মাতাই ভাই, হ্যাঁ? তুই আমার লগে খেলবে নি? খেলতাম, কি জাত খেলা? নাই রে ভাই, সব দিন মরি গেছে অনে। তুই আমার লগে খেলবে নি কইলাম। খেলাটা কি জাত কইতে তো? খেল কিতা? কুত কুত, কুত কুত খেলতাম। না ভাই, ইটা পুরান খেলা। নয়া খেলা একটা আছে, মতই টেকনিক খেলতা নি ওটা। নয়া খেলা, নয়া খেলা কিতা? আছে একটা, রাখছি মুই অনো। অগু তুমি নিবায়। অগু নিবায়। নিলাম। আমি কইমু, "আমার মানিব্যাগ আমারে দে।" তুমি কইবায়, "না, ইটা তোর না, ইটা আমার মানিব্যাগ।" অউ খেলা। আমার তো আমি কই আমার না, হয়, দিতাম আমি না। কইমু আমার। এমন তাই। হ্যাঁ। কিতা দেখছ? মানিব্যাগ দিলাইছে নি, ওই যে মাতের মাত। দিলাইছে নি, দিলাইছে নি। কোন বেড়া লাগাই ব্যাগরে দিন। এই, কিতা? নিজে বুঝি দেন বার। দেখিলে আমি? না, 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 না। ওকে, স্যার। সানি। দে, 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 দিছে, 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 দিছে। এই, এই। দেখ রে আফজল, ই মানিব্যাগর মালিক অইলাম আমি, আমার মানিব্যাগ আমারে দেবে, দে। ধরো নু। ও পাগল রে, অগুর নাম খেলা নি? তে কিলা? অগুর নাম অইলো গিয়া রে, আমার সাথে তুমি মানিব্যাগ নিছো, ইটা নেওয়া, তোমারটা নেওয়া দেওয়া নায়। অউ খেলা, তুমি দিও না আর খুঁজলে পাগলে। বহুত পাগল। আচ্ছা, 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 আরম্ভ করো। বুঝছ না, খেলার নিয়মও বুঝছ না। আচ্ছা, আরম্ভ করো। আচ্ছা, আমার মানিব্যাগ দে কইলাম আফজল। জি না, দিতাম না, ইগু আমার মানিব্যাগ। এই, কইলাম না দিলে, ইটা আমার মানিব্যাগ। জি না, জি না, ইগু দিতাম না। দেখরায় নি, তার কত সাহস, আমার কাছ তনে মানিব্যাগ নেয়া কয়, আমার ইতো নায় মানিব্যাগ। দিতাম না। দিতে না? না, না। এই চুরের চুর, মানিব্যাগ আমার ইতো নায়। যা। এই, কার মানিব্যাগ নিছো? ইগু আমার। ও, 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 কিতা হইছে ওই দেখো, ওই দেখো। কিতা রে? ওই দেখো। তুই কটাই মিয়ার ফুয়া নানি? ওই, ওই। কিতা হইছে? এই মানিব্যাগ কার? আমার মানিব্যাগ বা নিছে কি? এই, চুরের ঘরে। এই চুরের ঘরে। তুই তার ব্যাগ দে, মানিব্যাগ দে। চুরের বাচ্চা। পশ্চিম কইতে পারস না, অত বড় সাহস করছে, ইয়া বানা মাটি মানিব্যাগ তুই শুয়ালে কিলা রে? ও দেখো বা, এখন তুমি তাইন ময় মুরব্বি, ফায় পঞ্চায়েত আইছো, আমার ওগু দেখতে দাও, দেখতে দাও আমার ওগু। এবার তো ভাই, তারা আন্ডা লগে খেলতো নি। এই, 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 চুরের টাকে আতারও বেলকি, বেলকি ধরিস না, খেলা কিতা রে? দেখলাম ইয়া বানা মানিব্যাগ তুই শুয়ারিলছ, তখন খেলা মারাই রে কিতা? তোর বাপ নাই যে পরেশগার, চুরের ঘরর চুর। এই, এই, তুই মারতে না দেখেছেন? ইয়া আল্লাহ, ইয়া আল্লাহ, কি মতই তো আসো মানিব্যাগ কে? তুই তা করলে কেনে? কিতা করতে? আন্ডা খেলতাম, তুমি তানে নয় আইছো কেনে? ধুর, খারাপ, খারাপ, খেলরে নি তুই? তুই আর বেটার মানিব্যাগ চুরি করিলছস, তুই চুর। ও কাকু, খালি মানিব্যাগ না, খালি মানিব্যাগ না। টেকা 10,000 ওগুন সহ উদ্ধার করি দেও আমারে, মানিব্যাগটা আমার আতো। এ মতই ভাই, ইগু তো তুই হিকাই দিছত না। ও, উন্ডানি মাত, ওটা বুলে আমি হিকাই দিছি না। ও আমারে দোষী। এমন তা জানি, কিতা করতে একদিন? অগুরে লইয়া আমজাদ ভাইর বাড়ি যাও না নি, আজকে অখান করের, কাইল বড়খান করিলিবো, কাইল কার গরু বার করিলিবো, চুরের ঘরর চুর আছে কি? তুই কি বললে কি তার লাগে? ইয়ালা খেলতাম আমরা, তুমি চুর, চুর কও না আমারে। অগুরে ধরো না। মারি তো একটা মারি তো। এগু চুর, বহুত বড় চুর। বহুত বড় হামলা হইছে, এমনি দেখা অগুরে লইয়া আমজাদ ভাইর বাড়ি যাও। অগুরে লইয়া যাই, আমজাদ ভাইর বাড়ি। আর তুমি তার বাপরে লইয়া। আমি বলাই ভাই। এই, এই, 4 টাকা দিয়ে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, করলো কিতা? ও কটাই ভাই রে বো, তুমার বালা ফুয়ারে ইতা চুর বানাইলি। না বে, ইখান কইতাম না, ইখান কইলে তো মুই ফাঁসি যিমু। না বা, চুরি করতে আমার নিজর চউখে দেখছি রে বো ভাই। গেছইন নি বে? আল্লাহ দেখো চাইন রে, পরার আর ফুয়া গুতারে চুর বানাইলিও না রে সিনা। আমি ইতাত নাই, আমিও কিতা সাক্ষী দিলাম। কাইলকে হজরর নামাজ পড়ছি, আইজ আবার বেইমানির ধরা। ও কটাই ভাই, ও কটাই ভাই, ও কটাই ভাই। গুগল লুকিং। ও সুবর্ণা, সুবর্ণা? কিতা আব্বা? এ বা, সেই বেটি। কিতা আব্বা? আফজল কই? আফজল, ও তো মনে হয় গেছে বারে খেলানির লাগি। ও নু আছিল খেলানি? ও। বারা কুনবায় গেল? আব্বা, তুমি জানো না নি, হে কত তুই, তুই, তুই। ও কটাই ভাই, তুমার তো ডাকাতি অই গেছে রে ভাই। কিতা কইবে ডাকাতি? কিতা অইছে রে? বাবা, তুমার আফের তা ফুয়ারে নানি তারা চুরিত ফাঁসাইলিছে। ইতা কিতা কও চাচা? আমার ভাইরে চুরিত ফাঁসাইছে? ওই গো মাই, তুমার ভাইরে চুরিত ফাঁসাইলিছে। হে বুলে মানিব্যাগ চুরি করছে। ও কিতা কস রে মন্তাজ আলী? আমার ভাই তো মানিব্যাগ কিতা চিনেও না রে ভাই। ইখান তো আমিও বুঝলাম ভাই, হে মনে কয় ও মতইর নানি মানিব্যাগ না কিতা রাস্তাত পাইছে নানি। পাইয়া অখন মতইয়া উকাইয়া ছিল, সবরে দলা করিলছে, হে বুলে তার মানিব্যাগ চুরি করি নিছে। অখন আমার ফুয়া কই? অখন তারা লইয়া গেছে গো আমজাদ মিয়ার বাড়ি মনে কয়। আমজাদ মিয়ার বাড়ি? ওই রে বাবাই। ও সোনার মাই, আমার ই বেবুতা ভাইগুতারে চুর বানাইলিছে। আল্লার বা, তুমি ইখানটা দেখিয়া দেও। না রে বা, কটাই ভাইর ফুয়া দেখিয়া যে সিধা, ইগে কিতা চুরি করবো? ইতা আপনে কইলে অইবো নি? চুরি করতে সিধার বেকা লাগে নি? আমার ফুয়া কই? কত বড় সাহস! আমার ফুয়ারে তুমি তার বাদ দিয়া রাখিলে। বুঝলাম না আমি। আগে বাড়িতে। এই! বাও। চুরি করছে, চুরির বিচার অইবো, এর বাদে যাইবা। বিচার অইবো? হ্যাঁ। করো বিচার। বিচার কিতা কথা করো? ও। করো। কিতা আমার বিচারি? এই, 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 বিচারি। আমার ই ফুয়া, আমার ফুয়া কি চুর নি? হে মতইর মানিব্যাগ চুরি করছে। হেই মতই, ক, কিতা অইছে? আমি রাস্তা বাইদি আপনার আটটা আইয়া। হেও দৌড়িয়া আইছে। আমি বললাম, "এ আফজল কই যাইতে?" "না রে মতই ভাই, বহুত দিন পরে তোরে পাইছি, আঞ্জা করি ধরি মায়া অইয়া দিল আমারে।" দিয়া গেছি গিয়া আমি। গিয়া দেখি আমার মানিব্যাগ নাই। হ্যাঁ, মানিব্যাগ কিতা? আফজলর লগে তো বুক মিলাইছি, তে দেখিছেন গিয়া। আইয়া দেখি আমার মানিব্যাগ তার আতো। এই, কইলাম, "মানিব্যাগ দে।" আমারে কয়, "না, ইটা আমার মানিব্যাগ।" অত দেখ, কুদাম কুদাম দিয়া লইতাম পারছি না, এ মানিব্যাগ কয় তার ইটা। ধর বেইমান, বেইমান, কুনু আন্তাজি মাতরে। তুই না কইলে আমি তার লগে খেলতাম। এই, চুপ, চুপ, কইলাম, চুপ। বেইমানের বেইমান, চুরের চুর। এই মতই, খবরদার কইলাম, খবরদার কইলাম, আমার সামনে আমার ফুয়ারে লাগাই দিবে না, না করলাম। ও মতই, তুমার কুনু সাক্ষী আছইন নি? সাক্ষী ছাড়া চুর ধরা যায় নি, কউক্কা চাই আপনে। কে তুমার সাক্ষী? আমার সাক্ষী অইলা আপনার মন্তাজ চাচা আর মনাই চাচা। হ্যাঁ? জি। ও মনাই, কউক্কা কিতা উনি? কিতা আর কইতাম? আমি আর মন্তাজ ভাই যাইরাম। এর মাঝে দেখি মতই আর আফজল অনো কুসলা কুসলি করে। এর মাঝে কইলাম, "কিতা রে ঘটনা?" ও মতই উঠিয়া কয় তার মানিব্যাগ উগরে গেছে, ইগে বলে মানিব্যাগ। এর মানে হে চুরি করতে দেখছো না, কুসলা কুসলি দেখছো, এক চুরি আরো চুরির সাক্ষী দিলা আইয়া। হে মন্তাজ, তুই কিতা দেখছো তে ক চাই? ইয়া, আমি এমনে কুন্তা দেখছি না, তার লগে যাইরাম আর কি। গিয়া দেখি তারা মাইর করের কিতা কিতি লইয়া, ও কই তার কটাই ভাইরে খবর দে, ও গেছি আর কি তুমার রান্না। কিতা বা, ও জুবাইর মিয়া, হুনলায় তো? কুসলা কুসলি দেখছইন। একজন আরেকজনরে কুসলা কুসলি দেখছইন। কিন্তু চুরি করতে দেখছইন না। ও তার বা সাক্ষী। ও বা, কিতা দেখছো তুমি? হাছা করি কও। ইখান আর হাছা কিতা কইতাম? ইখানো তো দেখলাম, কটাই ভাইর ফুয়া আফজলে মতইর মানিব্যাগ চুরি করছে। হুনছইন নি? তুমার ফুয়ায় চুরি করছে। চুরের বিচার করতে অইবো, এর বাদে নিবায়। ও বা আমজদ ভাই, মাফ করি দেও রে বা, ইগুতা সিধাই রে বা, বাপে নিয়া বিচার করবা নে। ইতা কইলে অইতো নায় তো। আমরার গ্রামের আইন আছে, চুরি চামারি করলে ফাঁসের ভাগ। সুতরাং তাইন ফাঁসের ভাগ। আমরার ফাঁসো তাইন আর নাই। আব্বা, আপনারা যেতা কররা, ইতা ঠিক কররা না। হে সিধা মানুষ, হে তো চুরি করার কথা নায়। তুমি নয় তো অনে, তুমারে গাইতে, ইনো ময় মুরব্বি বইছি। যাও তুমি করো। আমি কইতাম চাইরাম, ওটা কিন্তু আপনারার শেষ কথা নি? ইটা শেষ কথা না, কুন কথা? ইটা তো সকলের আইন, ইটা তুমারও আইন বা। আরে, আয়। আবানি, আবানি। ভাই, আফজল, কান্দিলে কেনে, কিতা অইছে? হে? আবানি, তারা নানি আমারে মারছে। মারছে? কুনানো মারছে? কেনে মারছে? আমি বলে চুরি করছি। তুই জানোস নি, আমি চুরি করছি না, কেনে মারছে? আমি জানি তুই চুর নায়। ও আব্বা, কেনে আমার ভাইরে মারলা? ইটার একটা কুনু ব্যবস্থা নেও। ওই, ব্যবস্থা তো একটা নেওয়াউ লাগবো। আমজাদ চাচার সম্পত্তি অইগেছে দেখিয়া তান অত অহংকার বাড়ি গেছে। তাইন মানুষরে মানুষ মনো করইন না। এর লাগি আমি দায়ী। তুমি দায়ী? তুমি কিলা দায়ী আব্বা? আমি দায়ী মানে, আমরার মা বাপ যে সময় মরইন, তখন একমাত্র ছোট ভাই অইলো গি আমজাদ। মরবার সময় মা বাপে আমার গেছে থইয়া মরছইন রে ভাই, কিন্তু বড় ভাই হিসাবে যথেষ্ট আদর স্নেহ করার কারণে নষ্ট অইগেলো। নষ্ট অওয়ার পরে সমাজো অনেক কলঙ্কিত, কুলসিত অইলাম আমি। যে সময় দেখলাম এ বেপরোয়া অইগেছে, তখন আমি তারে আলাদা করিয়া দিলাইলাম। ও আব্বা, তাইন অত টেকা পয়সার মালিক অইলা কিলা? যখন তারে আগলা করি দিলাইলাম, তখন দেখলাম আরো বেপরোয়া অইযায়। বেপরোয়া অওয়ার কারণে মানষে নানানভাবে বিচার দেয়। অউ তারে আমি আনিয়া বিলাত পাঠাইলাম। অউ বিলাত পাঠানির বাদে আল্লায় কবুল করছইন, আর বিরাট ধন সম্পদর মালিক অইছে। কিন্তু দেশো আইয়া যে আমার লগে চোখ বদলাইবো, আমি ভাবছিও না, আমি ভাবছিও না গো ভাই। ও আব্বা, আমজাদ চাচা আমরার আপন চাচা, ইখান তো তুমি আমরারে একদিনও কইলায় না। মাইরে, হে কুনুদিন আমারে ভাই স্বীকার করছে না, যার কারণে নিজর মুখ লজ্জার কারণে কইছি না। যাও, ইতা বাদ দেও। করো। আমার কপালো যা আছে তা, যা আছে তা। ও চাচ্চু, ওইদিন টেকা তো যাত্রার পার্টিরে বয়না দিলায়। আর সামান্য কয়টা দিন দেখলাম তুমি আনাইলা পারো, এগুন কিতা? হায় রে বাবা রে, মতই রে। তুই যদি সবটা বুঝিলতে আনি, তাইলে তুই গেলে না আমার দায়িত্ব। কুনে আমরা বুঝস না বেটা, খালি চিল্লাস। দেখরাই, গাঁও একবারে জিম ধরিত। এ, মনাই নানি রে। মতই নানি? অয়। মাই গো মাই, মাই গো মাই। ও যাচ্ছে কুরান তুমরা, এ তুমরা কই তুমরারে মিলে না? কই আর থাকতাম? গেছলাম অউ যাত্রার বায়না দেওয়া। বায়না কিতা দিয়া আইছো নি? এই, আমারে দেখি লগে নিলায় না। ও কাকু, হুনো রে বা, তুমি মুরব্বি বুড়া দুরা অই গেছো, সবতাত তুমারে নেওয়া যাইতো না রে বাবা, সবতাত নেওয়া যাইতো না। তুমরার মতে সতে হকলতা করিল যায়, আর বালা মানষরে চুর বানানিত এত সময় মন্তাজ আলীয়ে সাক্ষী দেওয়া লাগে না নি? ও চুর চুট্টামি তথা আমারে বিরাও, আর বালা কামো আমারে বিরাও না, কত দিয়া আইছত বায়না? এরে হুনো, এক বুঝে বুঝে বায়না দিয়া আইছি। অন কত দিয়া আইলাম, সবরে কওয়া যাইতো। তা কছ এক চুরর লগে আর অত পরেজগারি দেখাইরে নি, কছ না কেনে? হায় রে ভাই রে, তুমি বড় বাদ মানুষ, ফেরত মানুষ মিয়া। ইখানো কইয়া যাইতো না, সবতা সব জাগাত মাতা যাইতো না, আমজাদ মিয়ার নিষেধ আছে। আচ্ছা রে বা, শুনা কইস না, আচ্ছা কিতা কিতার বায়না দিয়া আইলাইতে? ক, ক। যাত্রার বায়না দিয়া আইছি। এরপরে রইছে গিয়া তুমার এই যে বিশাল লড়াই অইবো, বুঝছো নি? ঘোড়া দৌড় অইবো। ও তা নি। হ্যাঁ, জি। এই, ইতা বাদ দেও রে বা, গাটুয়া গান, ইতা অইবো রে বা, কাকু, অইবো, গাটুয়া কথা অইবো, সবতা অইবো, অয়। আল্লাহ, বাক্কা দিনে নাচ নাচ। দেখি আবার নাচত লাগি তুমার কোমর ফেলাই দিবে। বা রাখ। ও, ইতা মদ গাঞ্জা বাংলা পানি টানি খাবো। পানি রে ভাই রে, মদ গাঞ্জা সারা দায়িত্ব মতইরে দিলাইছি আমরা, বুঝছো নি? যাত্রা পারবায় নি? যা, এই, একদিন খাবাইলিতে বেশি মনো আছিল নি, 4 দিন দিন দে মারতে, তোরে দি আমার বিশ্বাস নাই, মনে হয় ইলে ঠিক আছে, খাস নি। আমি খাইতাম না, হে খাইবো। ওই সে অত পরেজগারি দেখাইও না, খাও, তলে তলে টেম্পু চালাও। ও কাকু, ইনো সময় নষ্ট করা যাইতো না রে বাজান, আমজাদ সাবরে গিয়া হিসাব দেওয়া লাগবো, বুঝছো নি? ওরে মতই, হাছা কথা কইছস। আমার কত কাম কাজ ফালাই তুই আইছে, এর মাঝে বিচার আচারও আছে, বুঝছস নি? একলা এক জানি মানুষ সব মুখা দেখতো সবতা। তুমরা অখন কই যাইতায়? তে আমারে লগে নে। হায় রে ভাই রে বাবা রে রে হুনো। অখন তুমি গেলে আরো তিন চাটা ফালাইবা, বুঝছো নি? সব জাগাত যাওয়ার চেষ্টা করি। না রে মতই। ইয়াল্লা, এ। হায় রে হায়, দেখরায় নি কি এক ইয়র আয়োজন করছে, একটু প্র্যাকটিস করি, গাটুয়া গান অইবো, নানি কত তো অইবো। হায় রে হায়, হায় রে হায়, আমার যমুনার জল দেখতে কালো, স্নান করিতে লাগে ভালো, যৌবন মিশিয়া গেল জলে, আটু পানিতে কইন্যায় আটু মাঞ্জন করে, হায় রে কোমর পানিতে কইন্যায় কোমর মাঞ্জন করে, আমার যমুনার জল দেখতে কালো, স্নান করিতে লাগে। কিতা মাঞ্জামাঞ্জি করো? কই বেটা, তুমার বাপে নানি বিশাল এক সমাবেশর আয়োজন করতো না, ও আকি আকি মনে করিলে একটু প্র্যাকটিস কররাম। বুঝলাম না। এ না, বুঝছো না, বুঝছো না, মানে অইছে কি নানি, তুমার বাপে যে অনুষ্ঠান অকলর আয়োজন করছইন নানি, একটা অইছে বিশাল মাইর, একটা অইছে গাটুয়া গান, বুঝছো নি, আর একটা অইছে মনে করিলে বাকি অতা অতা কি, বুঝছো নি? আচ্ছা, আচ্ছা। তে তুমার তান লগে আর কে কে আছইন? আমরার লগে মনাই আছে, মতই আছে, আরো গণ্যমান্য মুরব্বি কয়েকজন আছইন আমার লাখান নাকি। তে তো দেখি বিরাট জলসার আয়োজন। অবশ্যই। আচ্ছা, আচ্ছা। তে কিতা কিতা কইছলায় চাচা? ও গিয়া, তুমি হিসাব চাইরায় নি রে পুত, তুমি তো আবার মরলর উপরে। তুমার বাপে যেতা যেতার আয়োজন করছইন নানি, গাটুয়া গান, যাত্রা গান, বিশাল মাইর, এর বাদে কিতা দি ইতা দি, বুঝছো নি, আরো মতলব ততা আছে কি অকলতা। এর বাদে কি যদি নেশা এশা ধরে খানিরও ব্যবস্থা উবস্থা আছে। তুমার তান অতা করার বয়স অইছে নি বা এখন? ছি, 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 ছি। তুমার তান সবরে আমি জেলর ভাত খাওয়াইমু, ইখান মনো রাখিও। দূর বেটা, যা, যা, অত মামলতি দেখাইস না। তোর বাপে ডাকছে, তোর বাপরে আগে নিয়া খাবা। আমি আমার প্র্যাকটিস করি। যদি আখতা ধরি উঠিয়া কয়, "মন্তাজ আলী, পয়লা একটা গান ধরো চাইন", তখন আমি পয়লা প্রথম ধরমু কিলা, আমার যমুনার জল দেখতে কালো, স্নান করিতে লাগে ভালো, যৌবন মিশিয়া গেল। কিতা কইয়া গেল? জেলর ভাত খাবাইবা। ইন্না লিল্লাহি, এ তোর বাপরে খাবা, মানে আমারে নে রে। এই, তুমরা দুইওটারে যে ফাটাইলাম, জি। যাত্রার বায়না করাত, ই যাত্রা দলর বায়না ঠিকঠাক মতো দিছো নি বে? জি, জি, সবতা কাটে কাটে, বুঝছইন নি, একবারে জাগা মতো দিয়া আইছি, ইটা কুনু সমস্যা নাই। তবে একটা কথা কইতাম, হ্যাঁ। আপনে তো চাইরা যাত্রা করাইতা গাঁওর মাঝে, হ্যাঁ। কিন্তু গাঁওর মরল অকলে মানবা নি? হ্যাঁ, ইটা তো আমি বউত আগ থাকি করাইরাম বে। এরারে ম্যানেজ করার দায়িত্ব আমার। ইটা লইয়া তোর টেনশন করা লাগতো না, বুঝছস? ওই দিন তাইন কইলা সব জাগাত দিয়া দিয়া আইছইন। হ্যাঁ। আমি যদি মনো করাই দিতাম না, তে দিতা পারলাম নি তাইন, জিজ্ঞাসা কর। ওই যে তোর মুখ বন্ধ কর। এই, এর লাগিউ তারে লগে দিছি, বুঝছস? কইতাম চাইরাম আপনার, কটাই মিয়া তো আনি যাত্রার ডাইরেক্ট বিরুদ্ধে। ই বেটারে কেমনে আটকাইতা? এই বেয়াক্কল, তাইন তো পঞ্চায়েতর বাদ, তাইন ইনো মাততা কিতা, আর মাতবা কিলা? হাছা কথা কইছইন আপনে। তাইন কে আইলো? আমজাদ ভাই। মন্তাজ আলী দেখলাম। হ্যাঁ। ইয়া আল্লাহ, ও না বনো নি। হ্যাঁ। তুমার ফুয়ায় তো ডরার আই গেছে, কলজার মাঝে নানি দূর দূরি টাকা হার্ট কুন সময় যাইবো গি? আরে কিতা অইছে ওইটা কও, এত বেহুশ কেনে? বেহুশ কেনে কই যায়নি? তুমার ফুয়ায় তো জেলর ভাত খাবাইয়া লগ ছাড়বো। কেনে? আমার ফুয়ায় কিতা করলো? করছে অখানউ, রাস্তাত তারা আমারে কইয়া আইছে যে তুমি বুলে নানি বয়না টয়না দেওয়াইছো, বিশাল মাইর অইতো, যাত্রা গান অইতো, গাটু গান অইতো। হ্যাঁ। অখন তুমার ফুয়ায় পাইছে, কয়, "মন্তাজ চাচা, অত ফুর্তিত কিতা বা?" তো কইলাম আর কি, একটু খুশির চোটে কইলাম আর কি। কয়, "তুমিতান মুরব্বিন্তে গাউত যেতা কররায়, তুমাতানরে জেলর ভাত খাবাইয়া লোক ছাড়বো।" তা কিতা কয়, হুমকি টুমকি মুরব্বি মানুষরে দিলা। আচ্ছা, তুমরা তার লগে ইতা মাতাত যাও কেনে? আমি কইছি নি? অত কইলাম নু, দুষে দুষে মাতিছি। দুষে দুষে মাতিলিছো। মুখ আর আটকায় না তুমার। তুমিও রে বা কুনু জাগাত মাততে উষে মাততে না। বেল্লাতি যেছা জাগাত মাতিলে। হুনো রে বা কাকু, যেছা কানো যেছা তা করি, বুঝছো নি? তা আমরা আমরার করমু। ই সুলতানর লগে ইতা মাততে যাও কেনে আমারে কও চাই? এই, তুমরা অনে যাওগি রে বা। আমার শরীরটা একটু খারাপ লাগের। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আখতা যে কিতা অইলো তুমার? ইয়াল্লা ভাই, পুলিশ দেখিয়া ডরাইরা নানি, পুলিশ আইবো মামলা দিলে, ওই রে বা ভাই, পুলিশর লগে দারোগাও আয় বা। হায় রে হায়, মন্তাজ আলী, বেশি মাতিস না। দেখ তানোর কিতা অইছে। ইয়াল্লা, ইতা কিতা কররা? শরীরে বেশি বেজত করের নি? ওরে বা, আমার শরীর বেশি বেজত করের রে বা। ইয়াল্লা, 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 কিতা? ভাই। মতি পাও কান ধরছে নি, পাও টানের দে। মতি, তুই বাদে এসে নফা দে, হবা, হবা দে। ওই যে পাও টানের ভাই, বাবা। তোর কিতা অইলো? ইয়াল্লা। আব্বার কিতা অইছে? আমার ফুয়া কই বেটা? আব্বার কিতা অইছে দেখি? ইয়াল্লা, বাবা, আস্তে ধরে, আস্তে ধরে। আমার ফুয়া কই? হুনো, আমি আইছি। কিতা অইছে তুমার? শরীর খারাপ লাগে নি বেশি? ওই। আস্তে ধরে বেজুত করে, বুঝছো নি? তাও তুমারে লইয়া ডাক্তারর গেছে যাইগি? না, না, আমি ডাক্তার আইতাম না। আমার ভাই কই, আমার ভাই আনো। ও, আব্বার কথা হুনলে অইতো না, আব্বারে লইয়া হসপিটাল যাইতে অইবো। না, না, ভাই, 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 হুনো, যে তো কটাই ভাইরে লইয়া যাওগি। তে তুমিতান কেউ যাও রে বা, চাচারে লইয়া যাওগি, যাও। মন্তাজ আলী যাচ্ছে। ও মন্তাজ আলী, তুই গিয়া কটাই ভাইরে লইয়া আয় গি। যাও রে বা। আমার ভাইরে আনো। ইয়াল্লা, আমরা তো পারতাম না রে, বুঝছো না, যে খাইছলত করছি, তার লগে যে হালত করছি, এক কাম করো। তুমি যাওগি রে বা, আমরা আছি, গেলা সামাল দিলাম। আব্বার ই অবস্থা তো ইয়া। যাও, আমরা আছি। তুমি খেয়াল রাখো, আমি চাচারে লইয়া আইরাম। আইরাম, চাচারে লইয়া আইরাম। এই, আচ্ছা, আচ্ছা, আচ্ছা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, দেখি, দেখি। ইয়াল্লা, হাড্ডে উড্ডে মারে রে, মন্তাজ আলী। হাড্ডে উড্ডে মারে, কাঁপের গিয়া। ইয়াল্লা রে। ও কাকু, ইয়াল্লা। দেখো রে বা, কাকু, দেখো, আমি পাউরি। আমজাদ ভাই। আমজাদ ভাই। ইয়াল্লা, ইয়াল্লা। আমজাদ ভাই। বাল্লা, বাল্লা মাতলা রে বা, আস্তা ধরে কিতা অইগেল। ও বেটি, ও সুমনা, ভাই, আও রে গো। ও না, যাই নামাজ করো না, আমি এই একটু বাড়ি। বারে, কিতা লাগি আব্বা, কুনু সমস্যা নি? না, সমস্যা নাই। তাইলে বারা যাইতা কেনে, আমরা তো পঞ্চাইতর বাদ। জানি তো বেটি, পঞ্চাইতর বাদ। ও বেটি, যে গাঁওত সম্মান নাই, ই গাঁওত থাকা যাইতো নায় রে ভাই। একটু দেখি, আটিয়া, বাড়ির কাস্টমার পাইনি। বাড়িখান বেচিলাইমু। ই গাঁওত আর থাকতাম নায়। ও কিতা কও আব্বা? ওই। বাড়ি বেচিলিতায়? ওই, ঘরো যাও, ঘরো যাও। চাচা, চাচা, আমরার বাড়িত আউক্কা। কেনে? আব্বা খুব অসুস্থ, আপনে আওয়া লাগবো। না রে বাবা, আমি কেউর বাড়িত যাইতাম না। যাও, ঘরো দেখি, ঘরো। আমি কেউর বাড়িত যাইতাম না। তুমি তুমার যাও। তুমার বাপ অসুস্থ, আমি কিতা করতাম? আব্বা, ভাইয়ে কিতা কইন? হুনউক্কা না কেনে? চাচা, আব্বার অবস্থা খুব খারাপ। আরে বাবা, তুমার বাপর অবস্থা খারাপ অইলে মেডিকেল যাইতা, তাই না? এই জগতে। তাইন মেডিকেল যাইতা না, তাইন কইছইন আপনারে লইয়া যাইবার লাগি। কিতা অইছে? কিতা অইছে তুমার বাপর? তাইন গাঁওর কিছু মানুষরে লইয়া বওয়াত আছলা, আখতা জুল খাইয়া পড়ি গেছইন। মনো অয় চাচা, আব্বায় স্ট্রোক করিলাইছইন। এ কিতা কস? আমার ভাই স্ট্রোক করিলিছে? তুই মেডিকেল না লইয়া গেই না আইছস কেনে রে বাবা? আব্বায় কইছইন আপনারে লইয়া যাইবার লাগি, আপনার গেছে তাইন মাফ চাইতা। আউক্কা তাড়াতাড়ি। ও ভাইসাব, অশান্তি করবা না, বুঝছইন নি? আপনার ভাই আইরা, আপনার ফুয়া গেছে, বুঝছইন নি? আমজাদ ভাই, অশান্তি করিও না। আমার ভাই আইছে। ওই, আর, ওই যে, ওই যে। গেছে। আপনার ফুয়া গেছে। ওবা, এখন ই বেটারে ডাকার দরকারটা কিতা? বেটায় না আরো মারিবার আইতে পারে আমার লাগি। ধুর, জাতি দাবি মাতি, তারা টিপাত দে। ওই সাব, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। চিন্তা করবা না, আপনার ভাই আইরা, বুঝছইন নি? আমার ভাই আইবার আগে তুই আমার জান যায়গি, তো আমার মাফ হইতো না রে। আইরা, আইরা, আমজাদ ভাই। ইয়াল্লা। আমার ভাই। কিতা অইছে? আমার ভাই কিতা অইছে? কিতা অইছে? বাপ যা। অনু ভাই আইছি। ও, চাচারে লই আইছি। কিতা অইছে রে ভাই? ভাই, তোর কিতা অইছে? ভাইসাব, আমারে মাফ করি দেও। ইতা মাত মাতিস না রে ভাই, ইতা মাত মাতিস না। ও বেটা, তোর বাপর কিতা অইছে? আমি কইতাম পারতাম না, চাচা। আমি বারা আছলাম। তাইন অউ এলাকার মানুষ লইয়া অনো মিটিং করাত আছলা, আখতা বুলে জুল খাইয়া পড়ি গেছইন। এরপর আমি যখন আইছি, তখন আপনারে আনবার লাগি আড়ি জারি কররা আব্বায়। ওরে বা কটাই ভাই, অউলান আমরা বালাবালি গফ কররাম, বুঝছো নি? গাঁওর উন্নয়নর লাগি মিটিং কররাম। অউ মাত কথার মাঝে আখতা জুল খাইয়া পড়ি গেছইন তাইন। তে তুমরা ইনো লইয়া বই রইলা কেনে? আমার ভাইরে লইয়া তুমরা মেডিকেল গেলায় না? ভাই, যাইরা না নু, তাইন উঠিয়া কইরা, "তুমারে আনতাম, তুমারে আনতাম, তুমারে আনতাম।" ভাই রে বো, ভাই বড় ধন রক্তর বাঁধন। আইজ প্রমাণ পাইলাম, মেডিকেল যাইরা না বা খালি ভাই ভাই কররা। তুমি তাইন বুঝরায় না মন্তাজ আলী, আমার মা বাপ যে সময় মরইন, একলগে মারা গেলা, আমার ভাইরে আমার আতো তুলিয়া দিয়া গেলা। অউ ভাইর লাগি আমি কিতা না করছি, এর লাগি তো ভাই আমারে ভুলতো পারে না। সবতার বাদে ইনো মাতিয়া সময় নষ্ট করিয়া লাভ নাই। চলো, আমার ভাইরে লইয়া আমি মেডিকেল যাই। ধরো, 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 ধরো। না। তুমি আগে কও, মাফ করতে নিয়ে যাও। আমি মাফ করিয়া দিছি, মাফ করিয়া দিছি, মাফ করিয়া দিছি। ধরো, ধরো, ধরো। আল্লাহ, আল্লাহ, আল্লাহ।